అందరికీ నేను ఒక స్టోరీ చెప్తా. చిన్నగా ఉన్నప్పుడు మా దగ్గర ఒక ప్యారెట్ ఉండేది, దాని పేరు మిట్టు. నాకు అది చాలా ఇష్టం. నేను ఎక్కడికి వెళ్ళినా దాన్ని ఒక చిన్న కేజ్లో పెట్టి తీసుకెళ్ళేదాన్ని. మా నాన్న అన్నారు, ఎందుకు దాన్ని అలా కేజ్లో కట్టేసి పెట్టేసినావు అని అన్నారు. నేనన్నా, అలా అలా పెట్టకపోతే అది ఎగిరిపోతుంది అన్నారు. మా నాన్న అన్నారు, అట్లాంటప్పుడు అది నీ ప్యారెట్ ఎలా అయింది అన్నారు. నేనన్నా, మరి ఏం చేయాలి అని అన్నా. మా నాన్న అన్నారు, కేజ్లో నుంచి బయటికి తీసి వదిలేయి అన్నారు. నేను మా నాన్న చెప్పినట్టు కేజ్లో నుంచి బయటికి తీసి దాన్ని వదిలేస్తాను. ఎగిరిపోయింది. అయ్యయ్యో, నా ప్యారెట్ వచ్చింది ఎగిరిపోయింది అని చెప్పేసి చాలా బాధపడినా, చాలా ఏడ్చిన. కొద్దిసేపటి తర్వాత అది మళ్ళీ నా దగ్గరికి వచ్చి ఇక్కడ కూర్చుంది. మనం ప్రేమించిన వాళ్ళు కూడా అంతే. ఎంత మనకి వాళ్ళు ఇంపార్టెంట్ అయినా, ఎంత వాళ్ళని ప్రేమించినా కూడా వాళ్ళు వెళ్ళాలి వదిలేయండి. వాళ్ళు మన వాళ్ళైతే తిరిగి వస్తారు.